Hi friends, welcome back to my channel Leading a Happy Life. Green chicken తయారు చేసుకోవడానికి ముందుగా ఒక గిన్నెలో కొత్తిమీరాకు తీసుకోవాలి. కొంచెం ఎక్కువగానే తీసుకోవాలి కొత్తిమీరాకు. నెక్స్ట్ సేమ్ క్వాంటిటీలో పుదీనా తీసుకోవాలి. కసూరి మేతి కొంచెం తీసుకొని వేసుకోవాలి. వాటర్ మిలన్ సీడ్స్ కొన్ని వేసుకోవాలి. కొన్ని జీడిపప్పులు వేసుకోవాలి. 6 పచ్చిమిర్చి వేసుకోవాలి. చివరగా ఒక చిన్న కప్ పెరుగు వేసుకోవాలి. వీటన్నింటిని మిక్సీలో వేసి మెత్తటి పేస్ట్ లాగా చేసుకోవాలి. చూడండి, మిక్సీలో వేసాక ఇలా గ్రేవీ లాగా అవుతుంది. నెక్స్ట్ ఒక ప్యాన్లో 2 టేబుల్ స్పూన్ నూనె పోసుకొని అందులో నూనె వేడయ్యాక మసాలాలు వేయాలి. ఈ మసాలా దినుసులను మంచిగా వేపుకోవాలి. ఈ మసాలా దినుసులు మంచిగా వేగిన తర్వాత చిన్నగా కట్ చేసిన ఆనియన్స్ వేసుకొని వేపుకోవాలి. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు మంచిగా వేపుకోవాలి. 1 స్పూన్ పసుపు వేసుకోవాలి. ఆనియన్స్ గోల్డెన్ కలర్ వచ్చేంత వరకు నూనెలో మంచిగా వేపుకోవాలి. నెక్స్ట్ 1/2 కేజీ చికెన్ వేసుకోవాలి. ఇక్కడ నేను బోన్లెస్ చికెన్ తీసుకున్నాను. మీరు ఏ చికెన్ అయినా తీసుకోవచ్చు. మంచిగా కలుపుకొని మూత పెట్టుకోవాలి. ఒక 2 మినిట్స్ ఇలా మూత పెట్టి ఉడికించిన తర్వాత చికెన్లోంచి ఆయిల్ సపరేట్ అవుతుంది. మనం ముందుగా మిక్సీకి వేసుకున్న ఈ గ్రేవీని ఇందులో వేసుకోవాలి. ఈ గ్రేవీ చికెన్ పీసెస్కి మంచిగా పట్టేటట్లు కలుపుకోవాలి. నెక్స్ట్ 1 స్పూన్ సాల్ట్ వేసుకోవాలి. ఒకసారి మొత్తం అంతా కలుపుకోవాలి. 1 స్పూన్ జీలకర్ర పౌడర్ వేసుకోవాలి. 1 స్పూన్ ధనియా పౌడర్ వేసుకోవాలి. అలాగే 1 స్పూన్ గరం మసాలా వేసుకోవాలి. మొత్తం అంతా కలుపుకొని మూత పెట్టుకొని ఒక 5 నిమిషాలు ఉడికించుకోవాలి. మూత తీసి మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. ఎంతో టేస్టీగా ఉండే గ్రీన్ చికెన్ రెడీ అయిపోయింది. ఈ గ్రీన్ చికెన్కి మనం ఎలాంటి ఫుడ్ కలర్స్ యాడ్ చేయకుండానే చాలా హెల్దీ వేలో చేసాము. కర్రీకి మంచి గ్రీన్ కలర్ కూడా వచ్చింది. ఈ గ్రీన్ చికెన్ చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ లీడింగ్ ఏ హ్యాపీ లైఫ్.